안녕하세요 댄서 리아킴입니다 저는 지금 맥과 함께 직접 만든 맥메이커 립스틱 데이즈드 촬영 현장에 나와 있습니다 제가 평소에도 립은 맥만 사용할 만큼 맥을 정말 애정하는 사람 중에 한 명인데요 좋아하는 브랜드와 함께 하게 되어서 너무 기쁩니다 이번 맥메이커 리아킴 컬러는요 다가오는 가을 시즌에 딱 어울리는 번트 오렌지 계열의 레드 컬러입니다 저의 강렬한 에너지를 잘 표현해 줄 수 있는 컬러이기도 하고 그렇게 부담스럽지 않은 컬러여서 데일리로도 잘 사용할 수 있어요 오로라 빛에서 영감을 받아서 오묘한 느낌을 표현하려고 했어요 이 패키지에서 저 같은 신미로움이 느껴지지 않나요? 저는 평소에 레드 립은 무조건 풀립으로 바르고 다니고 있습니다 저처럼 선명한 색깔을 오래 유지하고 싶다면 맥 프레프라임 립을 먼저 바르고 그 위에 레드 컬러를 올려보세요 제가 진짜 심혈을 기울여서 만든 컬러인 만큼 새로 출시된 맥메이커 립스틱 여러분들의 많은 관심과 사랑 부탁드릴게요 감사합니다